హాయ్ గాయస్, అందరికీ నమస్కారం. నేనే వర్షిని. మీ అందరితో ఇంపార్టెంట్ ఇన్ఫర్మేషన్ షేర్ చేయడానికి వచ్చాను. అదేంటంటే జనరల్గా చాలామందికి జలుబు, దగ్గు, లేదంటే ఇమ్యూనిటీ స్ట్రాంగ్ ఉండకపోవడం, అంటే ఇమ్యూనిటీ చాలా తక్కువ ఉండడం ఇలాంటివి జరుగుతుంటుంది. సో చాలామందికి ఏం చేయాలో అంటే ఎలా దాన్ని కాపాడుకోలో తెలియదు. నాకు దగ్గర ఒక చాలా ఇంపార్టెంట్ అయిన ప్రోడక్ట్ వచ్చింది. అదేంటంటే లావెన్ పంచ తులసి డ్రాప్స్. ఇది పిల్లల నుంచి పెద్దవాళ్ళ వరకు వాడవచ్చు. అండ్ ఇది మన ఇమ్యూనిటీ చాలా స్ట్రాంగ్ చేస్తుంది. అండ్ ఇదేంటంటే ఇది యాంటీ అలర్జిక్ అండ్ యాంటీ ఆక్సిడెంట్ గుణాలు కలిగి ఉంటాయి. ఈ ప్రోడక్ట్ కనుక మీరు కొనాలనుకుంటే ఆ వెబ్సైట్ వచ్చి www.laven.in. అండ్ ఇది ఆల్సో మనము ఫ్లిప్కార్ట్ అండ్ అమెజాన్ నుంచి కూడా మనం కొనుక్కోవచ్చు. అండ్ ఆల్సో ఈ నంబర్ మన క్రింద స్క్రోల్ అవుతుంది ఈ వీడియో కింద. అండ్ ఏ మాత్రం ఆలస్యం చేయకుండా వెంటనే ఆర్డర్ చేయండి. థ్యాంక్ యూ.